남자친구 코골이 때리고 싶은 충동이 드네요. 남자친구 코골이가 너무 심해요. 이 정도로 심하진 않았는데 살이 찌고 더 심해진 것 같네요. 코골이 방지 테이프 같은 건 불편하다고 안 하고 방법이 있을까요? 체중이 증가하면서 코골이가 심해졌다면 목 주변 지방이 기도를 좁게 만드는 게 원인일 수 있어요. 우선은 체중 감량을 통해 기도 압력을 감소시키는 것이 필요해 보이며 수면 자세도 옆으로 돌리면 코골이를 줄이는 데 도움이 됩니다. 또한 잠자기 전 음주, 과식을 피하고 규칙적인 수면 습관 유지가 기본입니다. 코골이는 체중 증가 외에도 비중격 만곡, 비염, 편도 비대, 혀 비대 등 여러 가지 원인으로 나타날 수 있어 원인 파악이 중요합니다. 증상이 지속되거나 심해진다면 이비인후과 또는 수면의학센터에 방문하여 수면다원 검사를 통해 맞춤 치료 계획을 세우는 것이 필요합니다. 지금 겪는 건강 고민을 알려주세요. 의사 선생님이 실시간으로 답변합니다. 동네 의사